냉장고 속 음식 냄새 제거 방법 알아보자. 냉장고의 음식 냄새 간단한 방법으로 해결해보세요. 1. 녹차. 녹차는 냄새와 세균을 함께 없애줍니다. 녹차를 우려내고 남은 녹차 찌꺼기나 녹차 티백을 냉장고에 넣어두면 냉장고 냄새를 없앨 수 있습니다. 2. 커피 찌꺼기. 커피 찌꺼기를 모아서 햇볕에 말린 다음 냉장고 속에 넣어두면 냉장고 속의 나쁜 냄새가 없어지고 대신 향긋한 커피 냄새가 냉장고 속을 가득 채웁니다. 3. 맥주. 김이 빠져서 맛이 없는 맥주가 있다면 마른 행주에 묻혀 냉장고 구석구석을 닦아보세요. 냉장고 속 냄새는 물론 세균까지 잡아줍니다. 오늘은 여기까지입니다. 작은 생활 속 정보로 조금이나마 도움이 되길 바라겠습니다. 좋아요, 구독을 하시면 더 많은 정보를 얻을 수 있습니다.